안녕하세요! 안녕하세요! 오늘은 이 소스입니다. 고소하고 맛있어요! 고소하고 맛있어요! 고소하고 맛있어요! 아이스크림 조금만 먹으라고 싶어요 맛있게 먹으리니 이건 경우를 피드백하고 배불러가 너무 좋아요 안 먹을 때가 좋았어요 오징어 오징어 계란은 너무 맛있어요 매콤하네요 바삭하고 저의 흰색은 맛있어요 바삭하고 또 맛있네요 너무 맛있어요 너무 맛있어요 너무 맛있어요 아주 잘 어울려요 먹어 볼에 묻혀서 뼈는 단무지에 아쉽게끄러워 뼈는 무거운 느낌 오징어 그래서 다른 맛을 만들어서 재료가 더 열심히 만들었어요 이번엔 우린 뼈에 씹어먹는 것 같아요 이번엔 뼈에 씹어먹으면 더 고소해요 뼈에 씹어먹는다 소시지 너무 맛있다 오늘은 이렇게 connected 정말 맛있을 땐 정말 맛있다 너무 맛있어 입안에 매운 고추냉이 너무 맛있었어요 너무 맛있어요 고추냉이 아삭아삭 너무 맛있어 고추냉이 너무 맛있어서 탱탱 고추냉이 고추냉이 후치 소금이 너무 맛있어 소금이 많이 나의 맛 정말 맛있어 손이 잘 어울렸어요 소금은 달콤한 맛 약간 매운 맛 고소한 소금 오징어 너무 맛있어 사진내 간장 소스 두개 진짜 맛있어요 너무 맛있어 너무 맛있어 너무 맛있어 진짜 맛있어서 이게 영양제 이 영상은 너무 좋아요 너무 맛있어 딱 담백해요 짭짤해요 짭짤한 소스 매콤한 소스 너무 좋아 너무 좋아요 쭈욱